స్పిరిచువల్ ఎగ్జామ్ ఇది. ఆ స్పిరిచువల్ బీయింగ్ అంటే ఇదేదో 30 ఏళ్ళకి, 40 ఏళ్ళకి నేర్చుకోవాలి. లేపోతే 60 ఏళ్ళొచ్చాక నేర్చుకోవాలి. 70 ఏళ్ళొచ్చాక ప్రతి పిల్లలు నేర్చుకోవాల్సిందే నువ్వంటే ఎవరో. ప్రతి పిల్లలకి బర్త్ బ్రెత్ మీద అవగాహన ఉండాలి. ప్రతి పిల్లలకి ఫాషియా మొత్తం చెవులు, గివులు అన్నీ పెట్టి నేను చేయిస్తున్నాను. ప్రోగ్రామ్ డిజైన్ చేశాను. నాకొచ్చిన స్కిల్స్ అన్నిటితోటి. నాకొచ్చిన నాలెడ్జ్ తోటి. ఎవరైతే వుంబ్ క్లాస్‌లో ఉన్నారో యూ ఆర్ సో ఫార్చునేట్. సోల్ మొత్తం క్లీన్ అవుతుంది. ఎమోషన్ అంతా రిలీజ్ అవుతుంది బాడీలో. బ్రెత్ వర్క్ కళ్ళతోటి. మీకు కూడా తెలుసా? అన్నా కూడా వేగస్ నర్వ్ యాక్టివేట్ అవుతుంది. గాడొస్తాడు మనలోకి. యాక్టివేటింగ్ వేగస్ నర్వ్, ద సుషుమ్నా నాడి, ఎనర్జైజింగ్ ఈస్ కర్మ క్లీనింగ్.